আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, বালা নি? আমরা আলহামদুলিল্লাহ বালা আছি। আজকে আপনারা টাইটেল আর থাম্বনেইল দেখে বুঝতে পারছইন আমি কিলাখান ভিডিও দিতাম, কি জাত ভিডিও আজকে দিমু। তো আপনারারে পয়লা কিচেনো লই আইছি। কিতা নয়া কইন্যায় সবটা রেডি করা। সো নয়া কইন্যা যখন ইউকে আইয়া রান্ধইন, তখন সকলেউ বুঝরা, বাংলাদেশো একলাখান রান্দা আর ইউকের একলাখান রান্দা। তো আমরা ইউকে মাঝে যেলাখান ইউজ করি সকলতা, মিক্স পাউডার বা পাউডারও আর কিতা কারি পাউডার ইতা ইউজ করি। তো বাংলাদেশো তো আর ইতা ইলান নাই, তারা কইছইন, তারা খালি হলুদর পাউডার আর মরিচ আর ধনিয়া আর মিট চিকেন অইলে জিরা ওতা দেইন ওতা আর কি। তো আমরা এক্সট্রা আরও পাউডার অকল দেই না নি ইউকের, কত জাতর কততা দেই। তো তাইন অখন খুব বওয়াইছইন মিট কারি, নয়া কইন্যায়। তো বওয়ানির পরে আমি কইতে, আমি তো আছি ভিডিও করার মাঝে, তো লাস্ট একটা ভিডিও দেখতা পারছইন, ইলিশ মাছ কিলা কাটা অইছে। তো সেম কিচেনো অইছে, তো আমরা সকল দল অইছি একলগে, দল অইলে আর কি যেলা যেতা করইন তো। তো নয়া কইন্যায় রান্দরা, ও দেখতা পাররা তাইন সব জাতর পাউডার, আমরা অইলে খালি কারি পাউডার দিয়া আর হলুদর পাউডার দিয়া থুড়া রান্দিলাম নে। তাইন নাকি সব জাতর পাউডার ইউজ কররা, যেলাখান বাংলাদেশো আর কি তারা রান্দিয়া তারা আইছইন ওলা নাকি কইরা, তে তাইন বাংলাদেশর লাখান রান্দিয়া আমরারে খাবাইতা। তে আর আমরা আরক লাখান মজা পাইলামও আর তান আতর রান্দাও খাইলাম আসলে। তো আপনারা দেখতে থাকউক্কা কি তাইন কিলাখান কিতা করিয়া রান্ধইন নিউ কইন্যায়। আর আপনারা ভিডিও এনজয় করবা আমি জানি। তো ফুল ভিডিও দেখবা, থুড়া লম্বা নি, না, অত লম্বা অইবো না, 10 মিনিটস না 12 মিনিটস ওলাখান আছে। তো আপনারা দেখউক্কা, দেখিয়া বালা লাগলে আপনারা like, comment, share করবা আর জানাইবা আমরা নয়া কইন্যার আতর রান্দা ওলান সুন্দর অইছে নি, কিলান অইছে জানাইবা। আর কিতা ডিফারেন্ট পাইছইন আপনারা ইউকের রান্দার মাঝে আর বাংলাদেশর রান্দা সেম নি না কিতা, ওটাও জানাইবা। তো দেখিলাউক্কা আপনারা, আসলে যে সুন্দর লাগছে, এনজয় করছি, ভালা লাগছে। ইলাখান আমরা সকল একলগে হইয়া কিচেনো যেন রান্দা অইছে নয়া কইন্যার লগে আর কি। তো ওটা আপনার লগে থুড়া শেয়ার করা। তো দেখিলাউক্কা, আর আমি আমার মাত বাড়াইরাম না, আর আপনারা দেখতে থাকউক্কা। তো এও তো মিট কারি আপনারারে কইছি, রান্দা অইছে। তো একটা একটা করি সব জাতর কারি দেখাইমু। অখন মনে হয় আদা রসুন দিরা, আরো কিতা একটা দিরা, যেতা কি চকুর সামনে পড়ছে অত দিরা। আমরা কইছি তান স্টাইলে রানতা, তো তাইন নাকি আমরা যে ইউকের যেতা পাউডার অকল দেখরা, তো ওতা দিয়া রান্দিলাইরা। তো সুন্দর কালার অইছে, কালার দেখরা নি যে সুন্দর কালার অইছে। তো ইবায়দি তো মিট কারির মাঝে শিরা দেওয়া অই গেছে, ইবায়দি ইছাও লাগছইন। আমি কই, "ইয়াল্লা, আমারে ডাকিও, আমারে ডাকিও।" তো আমি কত সময় পরে যাইগি আর রুমো, তো আমি কই, "ইয়াল্লা, আমারে ডাকিও।" তো তারা আমারে ডাক দিন যে, "না, ইবায়দি দেখো, আমরা আর একটা বইছি তরকারি।" তো ইনো মাঝে ইছা তরকারি বইছইন, ইবায়দি নয়া আলু কাটইরো। তো তারা তারা করে রাখি, আর আমি তারা কইন, "তুমি আছো ক্যামেরা লইয়া বিজি, থাকো।" তো ওতা করাম আর কি। দেখি তাইন কিতা করইন অখন আলু দি, আলু কিলাখান কাটো। তো দেখরানি আলু কাটার মাঝে যে স্মার্ট তাইন, যে কিলান কাটরা যে সুন্দর করি। তো ইবায়দি দেখতা পাররা ইছারে ফ্রাই করা অইরো। তো ফ্রাই করার পরে তারা আর ইবায়দি ইছা অখন তুলরা, ফ্রাই অই গেছে না, brown red colour বানানো অইছে, সুন্দর একটা কালার বানানো অইছে। ইবায়দি যে ফানো মাঝে করছইন ইছারে ফ্রাই, ও ফানো মাঝে, সেম ফানো মাঝে অনিয়ন দিরা কাটিয়া থইছইন যেন, যে সুন্দর করি কাটছইন তারা। তো মাশাআল্লাহ, আসলে আমি খাইয়া পরে তো ঘরো যাওয়া করলাম না নি, মজা অইছে, কইন্যার আতর রান্দা খারাপ নায়, যে মজা অইছে, বালা লাগছে, খাইছি যেনে, আমরা অখন সকল সময় নয়া কইন্যার আতর রান্দা খাইমু। তাইন যে বালা, আমরারে রান্দিয়া দেখাইবা নাকি? খাবাইন না খাবাইবা? তখন কো দেখছইন মিট যে কারি মিট রান্দা অইছে, ওটার মাঝে আলু দিরা। আসলে আলু সকলরও মজার একটা কারি, সবে বালা পাইন, ছোট থাকি একবারে বড় লাগাইয়া সব মানুষে খালি মিট কারি হোক আর মাছ হোক, আলু তুকাইন, তার ইটা তো আর সুন্দর লাগে, ছোট ছোট আলু, আর লাগেরও বাংলাদেশর আলু লাখান। তো মজা আলু আর কি, তো এর লাগি। তো ইখানর মাঝে দেখতা পারছইন, পিয়াইজ যেনে দিছলা ইসার নানি ভাই ভাতও রান্ধইরো। তো সকলতা একলগে কিচেনো তো বড় কুকার নানি, আর সবতা একলগে অইযাইরো, সুন্দরও লাগের। তো আপনারারে অকটাউ দেখাইবার লাগি আজকে মেইনলি ভিডিও, সবে তো সবর রান্দা জানইন। তো আমার গেছে অকটাউ লাগছে যেন নয়া কইন্যায় যখন ইউকে আইয়া রান্ধইন কিলাখান ওলা নাকি, আর তার কিচ্ছু দেখানির নাই, এর লাগি অকটা কি আপনার লগে থুড়া শেয়ার করা। তো ইখানর মাঝে ইসার তরকারির মাঝে কিতা সকল জাতর মরিচর পাউডার, ধনিয়ার পাউডার, হলুদর পাউডার সবতা দিয়া পানি ঢালরা, ঢালিয়া লাড়রা, লাড়রা সুন্দর করিয়া। আর সুন্দর একটা কালারও বার অইছে, দেখতা পাররা আপনারা। তো আপনারা ট্রাই করি দেখবা, যারা ইউকের মাঝে সব সময় আপনারা ওলান রান্ধইন না, আপনারা থুড়া আকি ডিফারেন্ট স্টাইলে রান্ধতা পারবা, ওলাখান বাংলাদেশি স্টাইলে। তো এনে দেখতা পারবা ওলান কিলান অইছে আর কি। তো ভাত অই যাইরো, বাড়ছিলাম ভাত অইতো আর আমরা খাইতাম। শুক্রবার আছিল নি, ফ্রাইডে হয়, ফ্রাইডে। ফ্রাইডের ভিডিও একটা। তো ভাত অই গেছে, দেখরাম আমরা, সুন্দর অইছে ভাত। স্লো করি অখন লাড়িয়া উড়িয়া দিরা। তো সকল থাকি সুন্দর করি করলে সুন্দরও লাগে খাইতে। তো ইখানো আলু দিয়া অইয়া ছোট ছোট করি আলু কাটা অইছে। তো তা দেখিলাই আর কিতা কিতা রান্ধা অইলো। ইখানো দেখতা পাররা আমরা আরো কইন্যা বেটি যে সুন্দর করি যে স্মার্ট তাইন, কাঞ্চি দি কাঁচামরিচ কাটিয়া ফালাই দিরা, আতর মাঝে তাইন আগে দেখতা পারছইন আলু কাটছইন, মাশাআল্লাহ, মাশাআল্লাহ, ছোট তাইন অত এক্সপিরিয়েন্স সকলতার মাঝে। কাঞ্চি দি কাটি ফালাই দিরা কাঁচামরিচ। আমরা তো নাইফ লাগবো, তে বোর্ড বার করো, চপিং বোর্ড বার করো, নাইফ লাগবো, কিতা লাগবো, কিতা লাগবো কাটতে অইলে, তাইন আত দি কাটি ফালাই দিরা। আসলে ওটারে কয় মানুষে কিতা কইন জানি, স্মার্ট কিতা কইন, কিতা একটা কইন, বাট মাশাআল্লাহ, তান তুলনা অয় না। যে মজা করি আমরারে খাবাইন সব সময় রান্দিয়া, ওলাখান সব সময় আমরারে খাবাইবা, দোয়া করি। তো যে মজার কারি অকল অইছে আসলে, আমরা খাইছি যেনে, আমরা আসলে খুব এনজয় করছি, খাইছি না খালি এনজয় করা অইলো বেশি দরকার। সকল ফ্যামিলি, ফ্রেন্ডস অকল যদি একলগে অইন, অকটাউ আমরার লাগি খুশি, আর কিচ্ছু না। খালি খানি নি, খানি তো সকলর ঘরো আছে, সবর ঘরো সবতা আছে। আর স্পেশালি নয়া কইন্যায় রান্দা নানি, এর লাগি আরো ওই থুড়া শেয়ার করিলাই। লবণ তো অইরো, ইনো মাঝে মনে হয় কিতার তরকারি রান্দা অইরো, ভুলি গেছি, দেখি কিতা। কাঁচামরিচ কাটার পার্ট আমার গেছে যে সুন্দর লাগে, এর লাগি নামাইতে পারলাম না। আর যে সুন্দর করি কাটইন দেখউক্কা। কাঁচামরিচ একটা লইছইন মাঝখানে দি, ও মাই, যে সুন্দর করি দেখি কাটরা। তাইন যে বালা, যে সুন্দর করি সবতা কাটইন, মাই গো মাই। কম নাই গো মাই। আচ্ছা, তো অখন লাড়রা নয়া কইন্যায়। তো সবরা তো সবতা লাড়া অইরো। মাই গো, তাইন নাগামরিচও কাটরা কাঞ্চি দি দেখি। ইখান তো দেখলাম না, ইখান কে ভিডিও করলো? ও সোনা মাই, যে সুন্দর কাটরা। আরোটা দিলে ইরানি, এর লাগি তো জাল অইছে, ইখান তো দেখলাম না। মাশাআল্লাহ, মাশাআল্লাহ, আসলে মজা অইছে। জাল না অইলে তো আমরা খাই না, আসলে আমরা জাল সবে বালা পাই। বাঙালি মানুষে জাল ছাড়া কিচ্ছু খাইতে পারি না, তো জাল না অইলে আমরা খাইতে পারি না। সবতার মাঝে জাল জাল দিলে থুড়া ভালা লাগে। ও, একটা নালি পাতা, বাংলাদেশর ড্রাই যেনে নালি পাতা আনা অইছে, নয়া কইন্যায় ডালরা হান্ডির মাঝে রান্না বান্না খেয়ে দিছইন। তো নালি পাতা দিয়া আর রান্দরা কই মাছ আছিল, কই মাছর তরকারি আছিল। তো আস্তে আস্তে সবতা মাশাআল্লাহ অই গেছে। আমি অখন লাস্টে দিয়া আইছি, দেখতাম হান্ডির থাকি উদলাই উদলাইয়া, কুনু কামর তো আছলাম না, কিছু তারার হেল্প করতা পারছি না, খালি আমার চিন্তা করছি আমি ভিডিও কিলা করতাম। আর অখন দেখলাম তারা সবতা থইছইন না নি কিচেনর মাঝে, তো আমি কই দেখি একটা একটা করি কিতা কিতা রান্ধা অইছে, তো আর আপনার লগে শেয়ার করিলাম। তো আপনারা আমার ভিডিও ভালা লাগলে like, comment, share করবা। আজকে একটু বেশি মাতি লাইছি। আর সকলরে thank you so much, সকলরে যারা যারা আমার ভিডিও করার হেল্প করছো, সাপোর্ট করছো, thank you. আমার ফ্যামিলি ফ্রেন্ডসরে অত ভালা মাশাআল্লাহ সকলরে পাইছি। আর সকল ভালা থাকবা, খুশি থাকবা, আমার লাগি দোয়া করবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম।